TS 컴퍼니 대구라바 전용 로드 탐&, 에어로 BC6PD를 테스트하고 있습니다. 현재 애구만 3마리 나왔는데 역시 어신이 좋고 허리 힘이 좋으네요. 한번 열심히 해보겠습니다. 대물 물동안. 오늘은 묵호항에서 영제호를 이용해 갖고 현재 대구 라바락을 하고 있습니다. 올리고 난 다음에 다른 일을 하세요. 힘좀 풀어봐. 브레이크를 너무 풀어서 아이씨, 왜 이래?
벌써 대물 두 마리가 털렸습니다. 후킹을 했는데도 털리네요.